އިނގޭތަ މިއަދަކީ ވަރަށް ހާއްސަ ދުވަހެއް. ދިވެހި ރާއްޖޭގަ މިހާތަނަށް ނެރެވޭ އެންމެ ބޮޑު ފޮތް މިއަދު ލޯންޗް ކުރަނީ. އެހެންވީމަ މިވަގުތު ކަންމެ މިހިރީ އެމްއެންޔޫގަ. މި ފޮތް ލޯންޗް ކުރުމުގެ ރަސްމިއްޔާތު ކުރިއަށް މިދަނީ އެމްއެންޔޫގަ، އެމްއެންޔޫގެ އޮޑިޓޯރިއަމްގަ. އެހެންވީމަ ކަންމެ މިވަންނަނީ އެތެރެއަށް. މި ރަސްމިއްޔާތު ފަށާނެ އިރުކޮޅަކުން. އެހެންވީމަ އާދެ ކަންމެއާއެކު ބަލާލަމާ ރަސްމިއްޔާތު ކުރިއަށް ދާ ގޮތް. އިރުކޮޅެއްގެ ތެރޭގަ ދެން ހަފްލާ ފެށިގެންދާނެ. ދެން އަދި މިއަދުގެ އެންމެ މުހިއްމު، އެންމެ ހާއްސަ ކަންތައް. މި ހަފްލާ ޝަރަފްވެރިކޮށްދެއްވަނީ، އަދި މި ފޮތް ލޯންޗް ކޮށްދެއްވަނީ، ދިވެހި ރާއްޖޭގެ އެންމެ ގިނަ ދުވަސް ވަންދެން ރައީސްކަން ކުރެއްވި ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. އާދެ، މީ ޑޮކްޓަރ ޙަސަން ޙަމީދު ކުރައްވާފައިވާ ބުރަ ކެތްތެރި ޢިލްމީ މަސައްކަތްޕުޅެއް. ވަރަށް ފުރިހަމަ ފޮތެއް، ވަރަށް ފައިދާ ހުރި ފޮތެއް. އަޅުގަނޑުމެންނަށް ވަރަށް ބޭނުންތެރި ފޮތެއް. އެކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު މި ފޮތް ޗާޕްކުރައްވާ ނެރެދެއްވި ކަމަށްޓަކާ ޑޮކްޓަރ ޙަސަން ޙަމީދަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކު އެމަނިކުފާނަށް މިކަމުގައި އެހީތެރިވެދެއްވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. ބަސްފޮތެއް އެކުލަވާލުމަކީ އެއްދުވަހަކުން ދެދުވަހަކުން ވާނެ ކަމެއް ނޫން. އެއް އަހަރަކުން ދެ އަހަރަކުން ވެސް ވާނެ ކަމެއް ނޫން. އެއީ އެވަރު މާ ބުރަ މަސައްކަތެއް، މާ ކަވި މަސައްކަތެއް، މާ ގިނަ ވަގުތު ހޭދަކުރަން ޖެހޭ މަސައްކަތެއް. މިފަދަ ބުރަ ކަވި މަސައްކަތެއް މިހާ ކެތްތެރިކަމާއެކީގަ މިހާ ގިނަ ދުވަހު ކޮށްދެއްވި ކަމަށްޓަކާ، އަދި އޭގެ ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެން އަދި ގެންގުޅެން ރީތި ބަސްފޮތެއް އުފައްދަވާދެއްވި ކަމަށްޓަކާ ޑޮކްޓަރ ޙަސަން ޙަމީދަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޑޮކްޓަރ ޙަސަން ޙަމީދަކީ އެތެރެ ދަންނަވަންޏާ ވަރަށް ބޮޑު ޢިލްމުވެރިއެއް. އޭނާއަކީ ހަމައެކަނި ނަމަކަށް ޑޮކްޓަރ ކިޔާ ބޭފުޅެއް ނޫން. ވަރަށް ގިނަ ޢިލްމީ މަސައްކަތްތައް މީގެ ކުރިން ވެސް ވަނީ ކުރައްވާފަ. އަދި މިހާރުވެސް ގެންދަވަނީ ކުރައްވަމުން. އެހެންވީމަ އެކަމަށްޓަކާ ޑޮކްޓަރ ޙަސަން ޙަމީދަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި އެ މަސައްކަތުގަ ދެމި ހުންނެވުމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ދަންނަވާ އިލްތިމާސް ކުރަން. އާދެ، ޑޮކްޓަރ ޙަސަން ޙަމީދުގެ އެންމެ ބޮޑު އެއް މަސައްކަތަކީ، 8 އަހަރު ދުވަހުގެ ބުރަ މަސައްކަތުން އެކުލަވާލެއްވި އިނގިރޭސި ދިވެހި ބަސްފޮތް. އަޅުގަނޑުމެން މިއަދު މި އިފްތިތާޙް ކުރި ބަސްފޮތް. މިއަދު މި ބަސްފޮތަކީ ކުޑަ ފޮތެއް ނޫން. ވަރަށް ބޮޑު ފޮތެއް. 1992 ޞަފްޙާގެ ފޮތެއް. އަދި 120,000އަށްވުރެ ގިނަ ލަފްޒު ހިމެނޭ މިހާތަނަށް ރާއްޖޭގެ ނެރެވޭ އެންމެ ބޮޑު އެއް ފޮތް. 120,000 ލަފުޒު ހިމެނޭ ފޮތެއް. 1992 ޞަފްޙާ އެކުލެވޭ ފޮތެއް. އެހެންވީމަ މިކަމުން ވެސް އެނގިވަޑައިގަންނަވާނެ މިކަމުގެ ބުރަކަމާ، އުނދަގޫކަމާ، މަސައްކަތުގެ ބޮޑުކަން. އެކަން ކުރެވޭނީ ވަރަށް ކެތްތެރި މީހަކަށް ކަހަލަ ކަމެއް ކުރުމުގަ ދެމިހުންނަން މައްސަލައަކަށް ނުވާ، އަދި އެކަމަށް ކުރިމަތިލައިގެން ހުންނަ ވަރަށް ކުޅަދާނަ މީހަކަށް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ކުރިންވެސް ދެންނެވި ފަދައިން ޑޮކްޓަރ ޙަސަން ޙަމީދަކީ ޢިލްމުވެރި. އެކަން އަޅުގަނޑަށް އެމަނިކުފާނުގެ ހުރިހާ ކަންތައްތަކުން ފެންނަމުން އެބަދޭ. އޭގެ ތެރެއިން އެއްކަމެއް މީވެސް. ޢިލްމުވެރިޔަކަށް ނޫނީ މިފަދަ ކަމެއް ނުކުރެވޭނެ. މިހާވަރު މަސައްކަތެއް ނުކުރެވޭނެ. އެހެންވީމަ ޑޮކްޓަރ ޙަސަން ޙަމީދު އެ ކުރެއްވި ބުރަ މަސައްކަތަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. އެކި ގޮތަކަސް އެކަނި ގިނިކަންޏާ ކުރެއްވޭނެ ކަމެއް ނޫން. އެހެން ނަމަވެސް އޮތީ ގިނިކަންޏާ ކުރައްވާ. އެކި ރޭރޭ ހޭލާ ހުންނެވުމާ، އެކި ދުވަސްދުވަހު ވެސް ގިނަ ވަގުތުތައް މިކަމުގަ ހޭދަކުރެއްވުމާ، މިކަހަލަ ވަރަށް ގިނަ ކަންތައް ވަނީ ކުރައްވާފަ. މިއަދު އަޅުގަނޑުމެން މި ފޮތަށް ދޭންޖެހޭ އަހައްމިއްޔަތު ބޮޑުވާ އެއް ސަބަބަކީ، މިއަދު މި މިއަދުގެ ޙަޔާތުގަ އިނގިރޭސި ބަހަށް ދޭންޖެހޭ މުހިއްމުކަން ބޮޑުކަމުން. ޑޮކްޓަރ ޙަސަން ޙަމީދުގެ މި ފޮތަކީ އިނގިރޭސި ބަހުގެ މުއްސަނދިކަން ދިވެހި ބަހުން ދެނެގަތުމަށް އޮތް ވަރުގަދަ ފާލަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ދިވެހި ދަރިވަރުންނާ، ލިޔުންތެރިންނާ، ތަރުޖަމާނުންނާ މީ ކޮންމެހެން ބޭނުންތެރި ޢިލްމީ ޚަޒާނާއަކަށް ވާނެ. ދުނިޔެއަށް ވަމުންދާ ގޮތުން ދިވެހިބަހުގެ އަސްލު ނުގެއްލޭނެހެން ބަސް ޙިމާޔަތްކުރުމަށް އެންމެހާ ދިވެހިންނަށް އާދޭހާއެކު އިލްތިމާސް ކުރަން. އާދެ، އެނގިވަޑައިގަންނަވާނެ މިހާރު އަޅުގަނޑުމެންގެ ރާއްޖޭގައި މި ވަރަށް ބޮޑަށް އިނގިރޭސި ބަހާ އަދި އެނޫން ބައެއް ބަސްބަސް މިދަނީ ބޭނުން ކުރެވެމުން. ކުޑަކުދިން ގޭގަވެސް ބޭނުން ކުރޭ، މަދަރުސާގަ ބޭނުން އެހެން. އެހެންވީމަ، އެ ދިވެހި ބަސް ގެއްލިގެން ހިނގާދާނެ ކަމުގެ ބިރު އެބަ އޮވޭ. އެއީ އަޅުގަނޑުމެން ވަރަށް ވިސްނަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެން ޖެހޭނީ އެ ނުވާނެ ގޮތެއްގެ މަތިން އަމަލު ކުރަމުން ގެންދަން. މިދަނީ އަޅުގަނޑުމެން ކުޑަކުދިން އަދި އިނގިރޭސި ބަހުން ވާހަކަ ދެއްކިޔަސް، އެކުދިން އެންމެ ފުރަތަމަ ވާހަކަ ދައްކަން ޖެހޭނީ ދިވެހި ބަހުން. ދިވެހި ބަސް ދަސްކުރަން ޖެހޭނެ. ދިވެހި ބަހުން ވާހަކަ ދައްކާއިރު ބޭނުންކުރެވޭ ގޮތްތައް ޖެހޭނެ އިޞްލާޙު ކުރަން. އެއީ ގޭގަ ވިޔަސް، އަދި މަދަރުސާގަ ވިޔަސް، އަދި އެނޫން ތަނެއްގަ ވިޔަސް. އަޅުގަނޑު މިކަހަލަ މަސައްކަތް ކުރާއިރު ޖެހޭނީ ޑޮކްޓަރ ޙަސަން ޙަމީދު ފަދަ ޢިލްމީ ބޭފުޅުން މަސައްކަތްޕުޅުތަކުން ނަމޫނާ ނަގަން. އަދި ނަމޫނާ ނަގައިގެން އަޅުގަނޑުމެންގެ ޒުވާން ލިޔުންތެރިން ބަހުގެ ދިރާސާތައް އިތުރުކުރުމަށް ބާރު އަޅަން އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އެދެން. މި ބަސްފޮތުގެ ސަބަބުން ދިވެހި އަދަބިއްޔާތަށް އިތުރު ފާގަތިކަމެއް ލިބުމަށް އެދި އަޅުގަނޑު ދުޢާކުރަން. މިފަދަ ތާރީޚީ އަދި ޢިލްމީ ފޮތެއް ނެރެދިނުމުގެ ފުރުޞަތު އަޅުގަނޑަށް ލިބުމަކީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް ކަމުގަ ދަންނަވަން. އަދި އުފަލެއް އެކަންޏެއް ނޫން، އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް ވެސް މެ. އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ފޮތުގެ މުޞައްނިފް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، މި ބަސްފޮތަކީ ވަރަށް ތަފާތު ދާއިރާއެއްގަ އޭގެ ބޭނުން ހިފޭ އެއްޗެއް ދެއްތޯ ބަސްފޮތް. އެހެންވީމަ މި ކަމަކީ ކުޑަ ކަމެއް ނޫން، ވަރަށް ބޮޑު ކަމެއް. ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ ބަސް ރައްކާތެރި ކުރާނީ؟ އެ ބަހުގެ ލަފްޒުތައް އެއްކޮށްފަ، އޭގެ މާނަ ލިޔެފަ، އެ ހުރިހާ ތަރުތީބު ކޮށްފަ، އެންމެންނަށް ލިބޭ ގޮތް ހެދުމަކީ ބަސް ކުރިއެރުމަށް ކުރެވޭ ވަރަށް ބޮޑު މަސައްކަތަކަށް ވެގެންދާނެ. އެހެންވީމަ އަޅުގަނޑުގެ އިލްތިމާސަކީ، މިއަދުގެ ދިވެހި ދަރިން އަދި އަޅުގަނޑުމެން، އަދި އަޅުގަނޑުމެން ނޫނަސް ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅުއްވާ ހުރިހާ ބޭފުޅުން ބަހަށް އިތުރު ޝައުޤުވެރިކަމެއް ދެއްވުން. ދިވެހި ބަހަކީ އަސްލުގަ ވަރަށް ރީތި ބަހެއް. އަޅުގަނޑުމެންގެ އަމިއްލަ ބަސް ވީމަ އެހެން ދަންނަވަނީކީ ނޫން. ދިވެހި ބަހަކީ ވަރަށް ރީތި ބަހެއް. ވަރަށް މޮޅަށް ހިތުގަ އުފެދޭ ޝުޢޫރުތައް ބަޔާން ކުރެވޭ ބަހެއް. އަދި ޢިލްމީ ތަފާތު މައުޟޫޢުތަކަށް ވެސް އިންސާފު ކުރެވޭ ބަހެއް. އެހެން މިކަންކަން މީ ބަހުގެ އެންމެ މުހިއްމު ބޭނުން. އެ ބޭނުން އެގޮތުގަ ކުރަމުން ގެންދިޔުމަކީ ބަސް މުއްސަނދިވެގެންދާނެ ކަމެއް. ބައެއް ފަހަރަށް ބައެއް މީހުންނަށް ހީވެދާނެ ދިވެހި ބަސް އުވިގެން ހިނގާދާނެ. މިހާރު ދިވެހި ބަހުން ވާހަކަ ދައްކާ މީހުން ނެތޭ ނުވަތަ ކުޑަކުދިން ވެސް ދިވެހި ބަހުން ނޫނޭ ވާހަކަ ދައްކަނީ، ގޭގަ ވާހަކަ ދައްކަނީ އިނގިރޭސި ބަހުން. އެހެން ހިތަށް އެރިޔަސް އެއީ ހަގީގަތެއް ނޫން. އަޅުގަނޑުމެން ދިވެހި ބަހުގަ ހިފަހައްޓާފިނަމަ، މާނައަކީ ދިވެހި ބަހުން ކުރަންޖެހޭ މުޢާމަލާތްތައް ދިވެހި ބަހުން ކޮށްފަ، އަދި ބޭރު ބަހުން ކުރާ މުޢާމަލާތްތައް ވެސް ދިވެހި ބަހަށް ތަރުޖަމާ ކޮށްފިނަމަ، އަޅުގަނޑުމެންނަށް މިކަން ރަނގަޅަށް ގެންދެވޭނެ. އެ ދިވެހި ބަހަކީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑު ދޫކޮށްލައިގެން ވާނެ އެއްޗެއް ނޫން. ކޮންމެ ބައެއްގެ ބަހަކީ އެ ބައެއްގެ ޝަޚްޞިއްޔަތު ވަރުގަދަ ކޮށްދޭ، ހާމަކޮށްދޭ އެއްޗެއް. އެ ބައެއްގެ ސިފަ، އެ ބަޔަކީ ކޮން ބައެއްކަން، ދުނިޔެއިން ކޮން ހިސާބަކުން އައި ކޮން ބައެއްކަން އަންގާދޭ އެންމެ ބޮޑު އެއްޗަކީ އެ ބައެއްގެ ބަސް. އެހެންވީމަ، ބަހަށް އަޅުގަނޑުމެން އެންމެން ލޯބި ކުރަން ޖެހޭނެ، ބަހަށް ޙުރުމަތްތެރިކޮށް ހިތަން ޖެހޭނެ، ބަހަށް ޚިދްމަތް ކުރަން ޖެހޭނެ. އެހެންވީމަ، މިގޮތުގެ މަތިން އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދިޔުމަށް އެދި އިލްތިމާސް ކުރަމުން، އަދި އެކަމުގަ އަޅުގަނޑު ވެސް ބައިވެރިވަމުން، އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން. އަދިވެސް އެއްފަހަރު އަޅުގަނޑަށް މިދެއްވި ޝަރަފަށްޓަކާ އަޅުގަނޑުގެ ޢިލްމުވެރިޔާ ޑޮކްޓަރ ޙަސަން ޙަމީދަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ހަމަގައިމުވެސް މި ތާރީޚުގައި ވެސް ވަރަށް ފާހަގަކޮށްލެވޭނެ ދުވަހެއް، ވަރަށް ޚާއްޞަ ދުވަހެއް. އިނގިރޭސި ދިވެހި މި ބަސްފޮތް ލޯންޗް ކުރުމަށްފަހު އަޅުގަނޑު ހަމަގައިމުވެސް އަޅުގަނޑު އަޅުގަނޑުގެ މަސައްކަތަށް ވެސް ވަރަށް ބޮޑު ފަސޭހަތަކެއް ވެގެން ދާނެ. އަދި ދިވެހިރާއްޖޭގެ އަދި އިލްމު އުނގެނޭ އަދި ވަޒީފާ ދާއިރާ ގުޅޭ އެހެން އަދި ކޮންމެ މީހަކަސް ދިވެހި ކޮންމެ އާއްމު މީހަކަށް ވެސް ކަން މި ދެކޭ ގޮތުގަ ވަރަށް ބޮޑު ފަސޭހަތަކެއް ވެގެން ދާނެ. އިނގިރޭސި ދިވެހި މި ބަސްފޮތް ހަމަ ނެރުމާއެކު ހަމަ ލަސްތަކެއް ނުވެ ހަމަ ވަރަށް ބައިވަރު ބޭފުޅުން މި ފޮތް ހަމަ ގަނެގެން މިހާރު ޑޮކްޓަރ ޙަސަން ޙަމީދުގެ ސިގްނޭޗަރ އެ ފޮތުގަ ލިޔުއްވަން ބޭނުންވެގެން މިހާރު ހަމަ ފަހަތުން މި ފެންނަނީ އެ މަންޒަރު މި ފެންނަނީ. އެގޮތަށް މީގެންވެސް މި އެނގެނީ ދިވެހި ބަހަށް އޮތް ލޯބި، ގިނަ ބައެއްގެ އޮތް ލޯބި. އަދި މި ފޮތަށް ގިނަ ބަޔަކު ވަރަށް ބޭނުންވެފަ ހުރިކަން ކަން މި ފާހަގަކުރާނަން. މިހާރު ފޮތް ލޯންޗްކޮށް ނިމިއްޖެ. އެހެން ނަމަވެސް ކަން މި ކުރިން ބުނިހެން ފޮތް ގަނެގެން ވަރަށް ބައިވަރު މީހުން މިހާރުވެސް ގޮސް، މިހާރު ގޮސް މި ފޮތް ގަނެގެން މިހާރު ޑޮކްޓަރ ޙަސަން ޙަމީދުގެ ސިގްނޭޗަރ ހޯދަން ވަރަށް ގިނަ ބަޔަކު ހަމަ ކިއު ހަދާފަ ހުރޭ. އެހެންވީމަ ކަންމިވެސް މިއައީ މިހާރު ލަސްނުކޮށް އަވަހަށް މި ފޮތް ގަންނަން. އެ ކަންމި ގަބޫލުކުރާ ގޮތުގަ މި ފޮތަކީ ކަންމިއަށް ވަރަށް މުހިއްމު ފޮތެއް. އެހެންވީމަ ލަސްނުކޮށް ކަންމި މިދަނީ ފޮތް ގަންނަން. ދެން އަދި އެންމެ މުހިއްމު ވާހަކަ، މިއަދު މި ފޮތް ގަންނަންޏާމުން 1500 ރުފިޔާއިން އެބަ ލިބޭ ދެއްތޯ؟ ދެން އެކަމް އަސްލު އަގަކީ 2000 ރުފިޔާއަށް. އެހެންވީމަ 2000 ރުފިޔާ ކަންމި ބުނާނެ ހަމަ މި ފޮތް ގަންނަން ވޯތްއޭ ދެއްތޯ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އެހެންވީމަ ކަންމިގެ އިނގިރޭސި ދިވެހި ބަސް ފޮތް. ހަމަ ގައިމުވެސް ފޮތަށް ބަލާލީމަ، ފޮތުގެ ބަރުދަނަށް ބަލާލީމަ ވެސް އިނގޭ ވަރަށް ބުރަ މަސައްކަތް، ވަރަށް ގިނަ ދުވަހުގެ މަސައްކަތުންކަން މި ފޮތް ތައްޔާރު ކުރެވިފަ މިވަނީ. މި ފޮތުގަ 1992 ސޮފްހާ އިނދޭ. ދެން ފޮތުގެ ބަރުމިނަކީ 2.1 ކިލޯ. ދެން މި ފޮތުގަ 120,000 ލަފްޒު. ވިސްނާލައްވާ. ދިވެހި ލަފްޒުގަ 120,000. އެހެންވީމަ ދިވެހި ބަހަކީ ކިހާ މުއްސަނދި ބަހެއްކަން އަޅުގަނޑަށް މީގެ ވެސް އެބަ އެނގޭ ދެއްތޯ. ދެން މި ފޮތަކީ ހަމަ ގައިމުވެސް އަނެއް އަޅުގަނޑު މި ކަންމި ބުނާނީ މި ކުރިން ވެއްޖެ ކަންމިމެންނަށް ވަރަށް އުނދަގޫ އިނގިރޭސި ބަހެއް ދިވެހި ކުރަން ވެއްޖެޔާ. މިސާލަކަށް ކަންމި ޕާސަނަލީ ބުނާނަމަ ކަންމިގެ ޕްރޮގްރާމަކަށް ވެސް މިސާލަކަށް ސްކްރިޕްޓެއް އެއްޗެއް ލިޔަން ވެސް މިސާލަކަށް އިނގިރޭސި ބަހެއް ތަރުޖަމާ ކުރަން މި ޖެހެނީ ދިވެހި ބަހަށް ކުރަން ވެއްޖެ ވަރަށް އުނދަގޫވޭ. ގިނަ ފަހަރު ހުންނާނީ ރަނގަޅަކަށް ވެސް ނޫން. މުޅިން މި ބުނަން ބޭނުންވާ އެތީގެ މާނަވެސް ބަދަލުވެފަ އޮންނަނީ. އެހެންވީމަ އަދި ކިޔަވާ ކުދިންނަށް ވެސް މި ވަރަށް ބޮޑު އުނދަގުލަކަށް ވެފަ ހުންނަނީ މި އިނގިރޭސި ބަސް ދިވެހި ބަހަށް ތަރުޖަމާ ކުރަން. ކަންމި ބުނާނީ ހަމަ މި ފޮތަކީ މި ފޮތް ވެގެންދާނީ ގިނަ ބައެއްގެ މި ދަތި އުނދަގޫތަކަށް ވަރަށް ފަސޭހަ ވެގެންދާނެ ފޮތެއް ކަމަށް. ހަމަ ސީދާ ޑިކްޝަނަރީއެއްހެން ހަމަ ވަރަށް ރީތިކޮށް، ވަރަށް ސާފުކޮށް ބަސްބަހުގެ މާނަ ދޭހަވާ ގޮތަށް ތަރުޖަމާ ކޮށްފަ މީގެ ފޮތުގަ މި ހުންނަނީ. އެހެންވީމަ ވަރަށް ގިނަ ކުދިން، ގިނަ ބައެއްގެ އުނދަގޫތަކަށް ފަސޭހަ ވެގެން ދާނެ ކަމަށް ކަންމި ގަބޫލު ކުރަނީ. މި ފޮތްގެން ކޮންމެ ބޭފުޅަކުވެސް ދިޔައީ ޑޮކްޓަރ ޙަސަން ޙަމީދުގެ ސިގްނޭޗަރ ހޯދާ. ހަމަ ކަންމިވެސް މިހާރު މިދަނީ ޑޮކްޓަރ ޙަސަން ޙަމީދު އަތުން މި ފޮތުގަ ސިގްނޭޗަރ ލިޔުއްވަން ވެގެން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މިފަދަ ފޮތެއް ތައްޔާރު ކުރެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުވެސް މިއައީ ހަމަ ޑޮކްޓަރގެ މި ސިގްނޭޗަރ މި ފޮތުގަ ލިޔުއްވަން ވެގެން. އެހެންތަ؟ ޑޮކްޓަރ ޙަސަން ޙަމީދު، މިފަދަ ބޮޑު ފޮތެއް އެކުލަވާލުއްވާ ފޮތުގެ މުޞައްނިފް އެންމެ ފުރަތަމަ ވިސްނެވީ ކޮން ކަމެއްތޯ؟ މި ކަހަލަ ފޮތެއް އެކުލަވާލުމުގެ ޚިޔާލު އައީ މީގެ އަނެއްކާ 10 ވަރަކަށް 20ކަށް އަހަރު ކުރިން ކަންނޭނގެ. 10 ވަރަކަށް 20ކަށް އަހަރު ކުރިން އަޅުމެން ދަރުމައިގަ ލިޔުނީ މި އޭ އަކުރުގެ ތަރުޖަމާ. އިނގޭތޯ، އިނގިރޭސި ބަހުގެ އޭ އަކުރު. އާންމުކޮށް ދަރުމަ މި ވިކެނީ ގާތްގަނޑަކަށް 3000 މަޖައްލާ މަހަކު. އެކަމަކު އަޅުމެން އޭ އަކުރު ޖެހި މަޖައްލާ 5000 ވިކުނު. ދެން އެހެންވެގެން އަޅުން ހިތަށް އެރީ މީ އަސްލު ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެކޭ މިކަން ވެއްޖެ ކުރަން. އެހެންވެގެން އެކަމުގަ ގަރާރުވެ ހުރެގެން އެތައް ދުވަސްތަކެއްގެ ތެރޭގަ މިކަން ކުރީ ރައްޔިތުން ވަރަށް ބޮޑަށް އެދޭ ކަމަކަށް ވާތީ. އާދެ، އެކަން އަޅުގަނޑަށް ފެނިގެން ދިޔަ މިއަދުވެސް ހަމަ ވީ ހަމަ ފޮތް ނެރުމާ އެއްކޮށް ހަމަ ވަރަށް ގިނަ ބަޔަކު ހަމަ ފޮތް ގަނެގެން އައިސް ދެއްތޯ ހަމަ. ދެން ކިހާ ދުވަހެއް ނެގިތޯ، މި ކިހާ މުއްދަތެއް ތެރޭގަތޯ މި ފޮތް މި އެކުލަވާލެއްވީ؟ މި ފޮތް އެކުލަވާލީ މުޅިއަކު 8 އަހަރު ދިޔައީ. އޭގެ ތެރެއިން 2 އަހަރު މަސައްކަތް ކުރީ ވަގުތީ ގޮތުން ޕާޓް ޓައިމްކޮށް އިނގޭތޯ. އަނެއްބައި ދުވަސްދުވަހު އަޅުމެން މަސައްކަތް ކުރަނީ ހަމަ ފުލް ޓައިމްކޮށް. އެއީ މަސައްކަތް ބައެއް ދުވަސްދުވަހު ފަށަން ހެނދުނު 6 ޖަހާއިރު، ދެން ނިމޭއިރު ހުންނާނެ ރޭގަ 9 ޖަހާއިރު. މިހެން ދެންނެވިޔަސް އެއްކަލަ ކެއުމަށާ އެހެން ކަންތައްތަކަށް ހުއްޓާލާނެ. އެކަމަ މީ ވަރަށް ގިނަ ދުވަހުގެ މަސައްކަތެއް. އެ ވަރަށް ގިނަ ކަންތައްތަކެއް މީގަ ބަލަން ޖެހޭ ކަމެއް ހުރޭ. އެއީ މިކަހަލަ އެއްޗެއްގަ ރެފަރެންސް ފޮތެއްގަ މައްސަލަ ޖެހިއްޖިއްޔާ އެތައް ބަޔަކަށް އޭގެ ކުށް މައުލޫމާތުތަކެއް ދެވިގެން ދާނެ އެހެންވެގެން. އާދެ. ދެން ތިބުނިހެން އަދި ވަރަށް ގިނަ ކަންތައްތަކެއް ބަލަން ޖެހޭ، އަދި ވަރަށް ބައިވަރު ކަންކަން ވަގުތުވެސް ސެކްރިފައިސް ކޮށްގެން ދެއްތޯ މިކަހަލަ ފޮތެއް ހަމަ އެކުލަވާލެވޭނެ. ދެން ހަމަ ކޮބާތޯ ދިމާވި ޗެލެންޖަސްތަކަކީ؟ މީގެ އެންމެ ބޮޑު މައިގަނޑު މައްސަލައަކަށް ދިމާވާ ކަމަކީ، އަޅުމެންގެ ހިޔާލުގަ މި އޮންނަނީ އާދައިގެ ދިވެއްސެއް އިނގޭތޯ މި އެއްޗެއްގެ ތަރުޖަމާ ލިޔާއިރު. ދެން މި އިނގިރޭސި ބަހުގެ ވަކި ޚާއްޞަ ލަފްޒެއްގެ. ދެން ވާގޮތަކީ، އެއްވެސް ގޮތަކަށް އެކަހަލަ އެއްޗެއް ނުފެންނަ މީހަކަށް މި އެއްޗެއް މި ކިޔާދޭން ޖެހޭނެ. ކިޔާދޭއިރު އޭނަގެ ވިސްނުމުން އޭތި ކިޔާދެވޭތޯ މި ތަރުޖަމާ މި ދެންނެވި އެ ބަލަނީ. އޭގެ ޑެފިނިޝަން މި ކިޔާދެނީ އެގޮތަށް. އެހެން ގޮތަށް ދަންނަވާނަމަ އޭނަގެ މާހައުލުން ފެންނަ އެއްޗިހި ތަކެއް ސިފަކޮށްދެނީ މި އަސްލުގަ މި ވަކި ޚާއްޞަ އެއްޗެއްގެ މާނަ ލިޔާއިރު. އެ ދިވެހި ބަހަކީ އަނެއް ކުރިން ބުނެވިހެން މި އަދި މި ރައީސް މައުމޫނު ވެސް ވިދާޅުވިހެން ވަރަށް އެކްސްޕްރެސިވް ބަހެކޭ ދެއްތޯ ބުނަނީ. މާނަ މުޅިން ތަފާތު ވެގެންދޭ. ރައީސް މައުމޫނު ވިދާޅުވި ވަރަށް ގިނަ ޝުޢޫރުތަކާ އަދި ޢިލްމީ ބައެއް ކަންތައްތައް ލިޔަން މި ފޮތް މި ދިވެހި ބަސް ވަރަށް ކަމުދޭ އިނގޭތޯ. އެކަން އެބޭފުޅުންނަށް ފާހަގަކުރެވޭ ކަމަށް. އެހެންމަ އެގޮތުގެ މަތިން މި ދިވެހި ބަސް ކުރިއެރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެކަމަށް މި އަޅުގަނޑަށް އެޅޭ ފިޔަވަޅެއް މިއަދު މި ކަހަލަ ފޮތެއް ނެރޭ ކަމަށް. އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ މި ފޮތް ރައްޔިތުން ވަރަށް ރަނގަޅަށް ބަލާގަންނާނެހެން ހީވަނީ އިނގޭތޯ. އެހެން މި ދެންނެވީ މިއަދު ބަލާލެއްވީމަ، ބަލާލެއްވި ބޭފުޅުން ހަމަ ހައިރާންފުޅުވޭ އޭގެ ހިމެނޭ މަސައްކަތުގެ ބުރަކަން. ބަރުދަނަށް ބަލާލިޔަސް އަދި މި ބޯމިނަށް ބަލާލިޔަސް އަޅުގަނޑު ހީވަނީ އެކަން ފެންނާނެ ކަންނޭނގެ މި ފޮތުގަ ހުރި ކޮށްފަ ހުރި ބުރަ މަސައްކަތް އަދި މުހިއްމުކަން އަދި ދެއްތޯ؟ އާދެ. ދެން މި ފޮތުގަ އެބަ 120,000 ލަފްޒު. ކިހިނެއްތޯ މި ލަފްޒުތައް އެކުލަވާލީ؟ މި 120,000 ލަފްޒަކީ އިނގިރޭސި ލަފްޒު އިނގޭތޯ؟ މި އޭގަ ހިމެނޭ އިނގިރޭސި ބަހުން އެއަށް ކިޔާނީ ހެޑް ވާޑް އިނގޭތޯ؟ ހެޑް ވާޑަކީ އެކަލަ ބަހެއް ބަލާ މިހާރު މިސާލަކަށް އެޕަލް އެހެން ބުނާއިރު އަޅުމެން އެޕަލް ލިޔެފަތާ އެ މާނަތައް މި ލިޔަނީ ދޯ؟ އެގޮތަށް ހުންނަ ބަސް. އަނެއްހެން މި ފޮތުގަ އެކުލެވިގެންވޭ 640,000 ބަސް. އެ މާނަތަކާ އެއްކޮށް ހިމަނާ ކަމުގަ ވަނީ. 120,000އަކީ ހަމައެކަނި އެ ލަފްޒު، އިނގިރޭސި ލަފްޒުތައް މާނަ. އެހެންތޯ؟ އެހެން ވަނީ. މުޅި ފޮތުގަ އެކުލެވިގެންވާ ބަސްތަކުގެ އަދަދެއް ނޫން އެއީކީ. އެހެންތޯ؟ ލަފްޒުތަކުގެ އަދަދެއް ނޫން. އާދެ. ދިވެހި ބަހުގަ ހިމެނޭ ވަރަށް ގިނަ ބަސްތައް މިހާރު ބޭނުން ނުކުރެވި ހަނދާންނެތި ވެސް އެބަދޭ. ދެން ބަސް ދިރުވުމަށް ކިހާ ވަރެއްގެ އަހައްމިޔަތުކަމެއް މި ފޮތުގަ ދީފައިވާނެތޯ؟ އަޅުމެން ވަރަށް ބޮޑަށް ބެލިން ކުރީގެ ފޮތްތައް އިނގޭތޯ. މި ކުރީގެ ލިޔެ ބަސްތަކާ އަދި ނާދިރު ބައެއް ބަސްތައް މި ފޮތަށް ގެނެސް ހުންނާނެ. މިގޮތުން މިއަދުވެސް މިތާނގަ ދެކެވިއްޖެ ދެ ވާހަކަ އެކަހަލަ އެއް ލަފްޒު އިނގޭތޯ. އެއީ މިހާރު މިސާލަކަށް އަޅުގަނޑާ މި ތި ވާހަކަފުޅު ދައްކަވަނީ ތޯ ދޯ؟ މި ކޮންވަސޭޝަނަށް ކިޔާނީ ކޮން ބަހެއް ހެއްޔޭ؟ އިނގޭތޯ؟ މިހާރު ކޮންވަސޭޝަނަށް މީގަ އަޅުމެން ކިޔާފަ އޮންނާނީ ވާކިޔާ. އިނގޭތޯ؟ ވާކިޔާ. ވާކިޔާ އެ ވާހަކަ ވެސް އާސަލްގެ. މި ލަފްޒު މި އުފެދިގެން މި އެއީ އެ ލަފްޒު ބޭނުން ކުރަން އަޅުމެން ނިންމީ މީގެ ތަންކޮޅެއް ކުރީގަ ވެއްޖެ ކޮލި ހަސަން މަނިކު ލިޔުއްވާފަ ދިވެހި ބަހުގެ އެޓިމޮލޮޖީއާ ބެހޭ ފޮތެއް. އިނގޭތޯ؟ އެ ފޮތުގަ މި ވާހަކަ، މި ލަފްޒު މި އާސަ މި އޮންނަނީ ވާކިޔާން ކަމަށް ވަނީ. ދެން ވާކިޔާގެ އަސްލަކީ އަސްލު ދެމީހެއްގެ ދޭތެރޭ ދެކެވޭ ވާހަކަ. އިނގޭތޯ؟ އެހެންވީމާ އޭގެ ތެރެއިން އެކަ ބަސް ފެންނާނެ. ދެން އަނެއްކަމަކީ ދިވެހި ބަހުގެ މަޚްރަޖުތަކާ އަޑުތަކާ އެއްގޮތްވާ ބޭރުގެ އެހެން ބަސްބަސް ވެސް މީގެ ތެރޭގަ ހިމެނޭނެ. މިހާރު ތިބޭފުޅުން ފާހަގަކުރައްވާނެ މި ދުވަސްކޮޅެއް ތެރޭގަ އަޅުގަނޑު ހިމެނޭ ބަލާލަވާނެ ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. މީގަ ހުންނާނެ ސިންގަޅަ ބަސް ވެސް، އުރުދޫ، އަރަބި، އަދި ނުވިތާކުން ބައެއް ފަހަރު ޖަޕާން ބަސް ވެސް ހުންނާނެ. ދިވެހި އަޑުތަކާ ގުޅޭ ކަމުގަ ވަނީވިއްޔާ ދިވެހި ބަހުގަ އޭގެ ލަފްޒުގެ އެލަފަތަ ލަފްޒެއް ނެތީވިއްޔާ. އެހެންވެގެން މިހާރު މިސާލަކަށް ހިނގާ ޑިވައިސް. އިނގޭތޯ؟ އިނގިރޭސި ބަހެއް ޑިވައިސް. އެކި އެއްޗެހި މިހެން ކުދިކުދި ކަންތައްތައް ކުރަން ބޭނުންވާ އާލާތުގެ ވައްތަރެއް އެ. އެޔަށް އަޅުމެން ބޭނުންކޮށްފަ އޮންނާނީ މީގަ ޖަޕާނު ބަހެއް. އެކަމަކު އެއްވެސް މީހަކަށް އެ ކިޔާލާފަ ހިއެއް ނުވާނެ އެ ޖަޕާނު ބަހެއް ހެން. އެއީ ދިވެހި އަޑުތަކާ ގުޅޭލެއް ބޮޑުކަމުން. އެހެންތޯ؟ އެހެން ވާނެ. ކޮންމެ ލިޔުންތެރިޔަކީ އަސްލު ބަސް އުފައްދާ ފަރާތެއް. އިނގޭތޯ؟ މިހާރު މިސާލަކަށް އިނގިރޭސި ބަހުގެ މަޝްހޫރު ލިޔުންތެރިއެއް އެއީ ޝެކްސްޕިއާ. އޭނަ 1700 ލަފްޒު އުފެއްދި ކަމަށް ވޭ. ތިބޭފުޅުން އެނގިވަޑަންނަވާ ބަހެއްތޯ ލޯންލީ؟ އާދެ. އާދެ، އެކަނިވެރި ދޯ؟ އެ ބަހަކީ ކުރިން އިނގިރޭސީގަ އޮންނަ ބަހެއް ނޫނޭ. އެންމެ ފުރަތަމަ އެ ބަސް އުފެއްދި ކަމަށް ވަނީ ޝެކްސްޕިއާ އޭނަގެ މި ތަމްސީލެއްގަ. އެހެންވީމާ، މި ފޮތެއް ލިބުމުގެ ފުރުސަތު ލިބޭ ކޮންމެ މީހަކަށް އޭނަ ސިކުނޑީގަ އޮތް ހިޔާލެއް މި ސިފަކުރުމަށްޓަކާ ލަފްޒެއް ނެތްކަމުގަ ވަނީ އޭނަ ހަދާ ގޮތަކީ އަސްލު ލަފްޒެއް އުފައްދަނީ. އުފައްދަނީ. ދެން މީހުން ބަލާގަތީމަ އަސްލުގެ ލަފްޒަކަށް ވާނީ. މި ހާލަތަކާ މި ގުޅުވާލާފަ މި ބަސްތައް ވެސް އުފެދިގެން މި އަންނަނީ ދެއްތޯ؟ އާދެ. މި ފޮތް އެހެންވީމަ ބޮޑަށް އަމާޒު ކުރެވެނީ ކޮން ބަޔަކަށްތޯ؟ މި ފޮތް އާންމު ގޮތެއް އަމާޒުކޮށްފަ މި ހުންނަނީ ދަރިވަރުންނަށާ، ކިޔަވާދޭ ޓީޗަރުންނަށާ، މުދައްރިސުންނަށާ، އޮފީސްތަކަށާ، މުއައްސަސާއަށާ، ބަހެއް ދޭތެރެ ޝައުގުވެރިވާ އެތައް ބަޔަކު ވެސް އުޅޭނެ އެ މީހުންނަށް. ދެން މިއަދު މި ފޮތް ވުޖޫދަށް އައުމުން ކޮބާތޯ އިހުސާސަކީ؟ އަޅުގަނޑަށް މިއަދު ލިބުނު އެންމެ ބޮޑު އުފާވެރިކަމަކީ އަސްލުގަ މައުމޫންގެ ފަރާތުން މި ފޮތް ނެރެވުނުކަން. އިނގޭތޯ ފަސްޓް އެންމެ އަޅުގަނޑަށް ޖެހޭ މައްޗަށް. އެއީ އަޅުގަނޑު އޭނައަށް ޝުކުރުވެރިވާންވީ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. ދިވެހި ބަސް ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށް ދިވެހި ޒުވާނުން ކުރަންޖެހޭ މަސައްކަތާ ގުޅޭގޮތުން ކީކޭތޯ ވިދާޅުވަނީ؟ އެންމެ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑަށް ހީވަނީ ދިވެހި އިނގިރޭސި ބަސް ހަމަ ގަސްތުގަ ބޭނުން ނުކުރަންވީ. އިނގޭތޯ؟ މި އަޅުމެން ހަދަންވީ މަގްސަދަކަށް ހަދަންވީ ދިވެހި ބަސް ހޯދައިގެން ދިވެހި ބަސް ބޭނުން ކުރެވޭތޯ ބެލުން. ވާގޮތަކީ އިނގިރޭސި ބަސް އެނގުނީމަ އަޅުމެން ވަރަށް ފަސޭހައިން އެ ބަސް ބޭނުން ކޮށްލާނެ. އަޅުގަނޑު ބަލާ ގޮތެއް އަޅުގަނޑު ވާހަކަ ދައްކާ އިނގިރޭސި ބަހެއް ވީހާވެސް ބޭނުން ނުކުރެވޭތޯ. އެކަމަކު އަޅުގަނޑަކީ އަސްލު ދިވެހި ބަހަށް ވުރެ އިނގިރޭސި ބަހަށް މޮޅު މީހެއް. އިނގޭތޯ؟ މިދެންނެވީ އަޅުގަނޑަށް ބޮޑަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑަށް އެނގެނީ ބޮޑަށް އިނގިރޭސި ބަސް. އިނގޭތޯ؟ އިނގިރޭސި ބަހުން އަޅުގަނޑު ފޮތްވެސް ލިޔެ އުޅެން. މި އެކަމަކު ވާހަކަ ދައްކާއިރު މި ރެދުގެ ޖަލްސާގައި އަޅުގަނޑު ހަމަ އެންމެ އިނގިރޭސި ބަހެއް ބޭނުމެއް ނުކުރަން. އެހެން ނޫންތޯ؟ ބައެއް ބޭފުޅުންނަށް ވާގޮތަކީ ހީވަނީ އަސްލުގައި ތިމާ ލިބޭ ފަޚުރެއް ޝަރަފެއްހެން އިނގިރޭސި ބަސް ބޭނުން ކުރުމަކީ. އެކަމަކު އަޅުގަނޑުމެން ދެކެން މާދަރީ ބަހަށްވުރެ ރަނގަޅަށް ތިމާގެ ޝުޢޫރުތައް ބަޔާން ކުރެވޭ އެހެން ބަހެއް އޮންނާނެ ކަމަކަށް. އާދެ، މި އިނގިރޭސި ބަހެއް ނުލާ ރީތި ދިވެހި ބަހުން ވާހަކަ ދައްކަން އެނގުމަކީ ހަމަ ލިބޭ ވަރަށް ބޮޑު ޝަރަފެއް ދެއްތޯ؟ ޑޮކްޓަރ ޙަސަން ޙަމީދު، މީގެ 50 އަހަރު ނުވަތަ 100 އަހަރު ފަހުން މި ފޮތަށް އެނބުރި ބަލާލައިފި ނަމަ، މި ފޮތުން ދިވެހިންގެ ސަގާފަތާ އައިޑެންޓިޓީއަށް ކުރާނެ ފައިދާއާ މެދު އޮތް ތަޞައްވުރަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެންނަށް މި ވަރަށް ބައެއް ފަހަރު ސަރުކާރުގެ އެކި ފަރާތްތަކުން، ސަރުކާރެއް ނޫން މި އޮންނަނީ ދައުލަތުގެ ހުރިހާ ފަރާތްތަކުން އިނގޭތޯ ދިވެހި ބަހާ ދޭތެރޭގަ އިހުމާލުވާލެއް ބޮޑުކަމުން ދިވެހި ބަސް 50 އަހަރު ވާއިރު އޮންނާނެ ކަމަށް ވެސް ޔަގީނެއް ނޫން. އިނގޭތޯ؟ މި އެއީ ވަރަށް އަޅުމެން ހިތާމަ ކުރަންޖެހޭ ކަމެއް. މި އަސްލު ބަސް ބޭނުން ނުކުރަނީ ވިއްޔާ އެންމެ ދިރިއެއް ނޯންނާނެ. އެހެން ނޫންތޯ؟ ބޭނުން ކުރަން ޖެހޭނެ. ބޭނުން ނުކުރާ ހަށިގަނޑުގެ މަސުލްއެއް ވެސް ވިރިގެން ގިރިގެން ދޭ ނޫންތޯ؟ އެހެންވެގެން މި ބަސް ޒުވާނުން ބޭނުންކުރުން ވަރަށް މުހިންމު ކަމެއް. 50 އަހަރު ފަހުން މި ފޮތަށް ބަލާއިރު މީހުންނަށް ފާހަގަކުރެވޭނީ އަޅުގަނޑުގެ ޑެފިނިޝަންތަކުން އެކަލަ މާނަ ލިޔެފައި ގޮތުން ބަސް މި އޭރު އިނގޭތޯ 2026 ވަނަ އަހަރު ބޭނުންކޮށްފައި ގޮތް. އެއީ 2076ގަ މި މީހަކު ބަލާލާއިރު މި ފޮތުން ފެންނަ ފާހަގަކުރެވޭނީ ބޭނުންކުރާ ގޮތް. އިނގިރޭސި ބަހެއް ބޭރު ބަހެއް ބޭނުން ނުކޮށް މަތް، އެއީ މާނައަކީ ޕިޔޯ، ޚާލިޞް ދިވެހި ބަސް ބޭނުންކުރޭތޯ މަސައްކަތް ކުރަން. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޑޮކްޓަރ ޙަސަން ޙަމީދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާރަކަށް މި މި ވާހަކަ ދައްކާލަން މި ފޮތުގެ ހަމަ ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްފައިވާ ފަރާތެއް، މި ފޮތް ރިވިއު ކުރި އަދި ކުށް ބެލެވި ފަރާތެއް އައިޝަތު އަލްޔާ. ވަރަށް މި ބުރަ މަސައްކަތެއް ދެއްތޯ މި ފޮތް އެކުލަވާލުން. ދެން މިއަދު މި ފޮތް ވުޖޫދަށް އައިއިރު، ވަރަށް މަސައްކަތް ކޮށްފަ އެބަހުރި ދެއްތޯ. ދެން ކޮބާތޯ މި ފޮތުގެ ހުރި ހާއްސަ ކަމަކީ؟ އަސްލު މި ކުށްތައް ބެލިއިރު ކޮބާތޯ މި އެންމެ ބޮޑަށް އަޅައިގެން ކަންކަމަކީ؟ ފުރަތަމަ ކަމަކަށް މިފަދަ ފޮތެއް ވުޖޫދުވީ ކަމީ ހަގީގަތުގަ އަލްޙަމްދުލިއްލާހި ހަމަ މި ދިވެހި ގައުމަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް، ވަރަށް ވަރަށް ބޮޑު ކަމެއް އަސްލު ހަގީގަތުގަ. މިފަދަ މި ރާއްޖޭގަ ނުކުތް އެންމެ ބޮޑު ފޮތެއް ހަގީގަތުގަ މި ކިޔަނީ ފޮތް ވަކި ސައިޒުން ބޮޑުވެގެންނެއް ނޫން. އެކަމު މިކަމަށްޓަކާ ކޮށްފަ ހުރި މަސައްކަތް ބުރަ ވަރަށް މި ކަވި މަސައްކަތެއް ހަގީގަތުގަ މި. ދެން އަޅުގަނޑު ފޮތް ބަލަމުން ދިޔައިރު ފާހަގަވީ އެންމެ ފުރަތަމަ މިފަދަ ފޮތެއް އެކުލަވާލައްވާ ބޭފުޅެއް އެ ކުރައްވާނެ ބުރަ މަސައްކަތް. މީގަ އެބަޖެހޭ މި ދެބަހަށް މީހާ ހަމަ ވަރަށް ރަނގަޅަށް، ވަރަށް މޮޅަށް ދެބަސް ވެސް އެނގޭ، އިނގިރޭސި ބަހާ ދިވެހި ބަސް. އޭގެ އިތުރުން އެމީހާ އެބަޖެހޭ ޓެކްނޮލޮޖީއަށް އަހުލުވެރިވާން. އަދި ބަސްތައް ކިޔާ ގޮތް. މީގެ ހަމަ އެއް ސިފައަކީ އިނގިރޭސި ބަސްތައް ކިޔާ ގޮތް ވަރަށް ރީތިކޮށް ދިވެހި ބަހުން ކިޔޭނެ ގޮތް ލިޔުއްވާފަ އެބަވޭ. ދެން ހަމަ އޭގެ އިތުރުން ހަމަ ކޮންމެ ބަހެއްގެ މާނަ އެބަ ގެނެސްދެއްވާފަ. އެހެންމަ ހަގީގަތުގަ އަޅުގަނޑު ހިތަށް ވެރިވެގެން ދިޔައީ މިފަދަ މަސައްކަތެއް ކުރައްވާ ބޭފުޅެއްގެ އިލްމީ ހައިބަތާ ވިސްނުންތެރިކަމާ ދެން އެ ކަވި މަސައްކަތެއް އަސްލު މިކަހަލަ ބުރަ މަސައްކަތެއް ކުރުމަށް އެ ކެތްތެރިކަމާ އެ ހުރިހާ ކަމެއް، އެ ހުރިހާ ކަމެއް އެކުވެގެން ހަގީގަތުގަ މި ފޮތް މިވަނީ ރާއްޖޭގަ ނުކުންނަ އެންމެ ބޮޑު ފޮތަށް. އާދެ. ދެން މި ކިހާ ދުވަހެއްގެ ތެރޭގަ މިހާރު ފޮތް އެއްކޮށް ކުށް ބައްލަވާ ނިމިއްޖެތޯ؟ މި ކިހާ ދުވަހެއްގެ ތެރޭގަތޯ މި ކުށް އެއްކޮށް ބައްލަވާ ނިމުނީ؟ އަޅުގަނޑަށް މި ފޮތުގެ އަދީރު ޑޮކްޓަރ ޙަސަން ޙަމީދު މި ފޮނުވާދެމުން ވަޑައިގަތީ ކޮންމެ އަކުރެއް ނިންމަވާފަ އެ އަކުރު. އެހެންވީމަ މި މުޅި އެއްކޮށެއް ނޫން އަޅުގަނޑު ފޮތް ބެލީ. ހަމަ ފަހަރަކު އަކުރެއް ނިންމަމުން އެ އަކުރު އަޅުގަނޑު ބެލީމާ ދެން އެ އަކުރުގެ ހުރި ކުށްތައް ފިލުވަމުން އެގޮތަށް. ދެން އެބޭފުޅާ މި އޮންލައިންކޮށް ވެސް އަސްލު ޝާއިޢު ކުރުވަމުން ގެންދެވީ ވެސް ކޮންމެ އަކުރެއް. ދެން މުޅި ފޮތް އެކުލަވާލަވާ ވުޖޫދުވީ މިއަދު. ހަގީގަތުގަ ވަރަށް ގިނަ ދުވަހުގެ މަސައްކަތް މި. ދިވެހި ބަހަށް ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނީ ކޮށްދެއްވި ވަރަށް އަގުހުރި މަސައްކަތެކޭ މި. މިއަދު ފޮތް ނެރެދެއްވަމުން ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ވިދާޅުވި ފަދައިން މި މަސައްކަތަކީ ތާއަބަދަށް ދެމިގެން ދާނެ މަސައްކަތެއް ހަގީގަތުގަ. މީގެން ހަގީގަތުގަ އަނެއް ފައިދާ ލިބެނީ ހަމައެކަނި ދިވެހިންނަކަށް ނޫން. ދިވެހި ބަސް ދަސްކުރަން ބޭނުން އިނގިރޭސިންނަށް، އަޅުމެންގެ ކުޑަކުދިންނަށް. މިހާރު އަޅުމެން އަބަދުވެސް މި ވާހަކަ ދައްކަނީ އަޅުމެންގެ ކުދިންނަށް ދިވެހި ބަސް ނޭނގޭ ވާހަކަ. އެކަމް ރަނގަޅަށް ހަމަ ބަސްތައް ދަސްކުރުމާ އަޅުމެންގެ ބަހުގެ އެހުރި މުއްސަނދިކަން ހަގީގަތުގަ މީގެން އެނގޭނެ. އެހެން ބަސް ކިޔަވާ ހިތްވާ ކުދިންނާ، ބަސް ކިޔަވާ ދެއްވާ މުދައްރިސުންނާ، އަދި ދިވެހި ބަސް ދަސްކުރަން ބޭނުން ބޭރު ބޭފުޅުންނަށް ވެސް ހަގީގަތުގަ މި ފޮތުގެ ސަބަބުން ވަރަށް ގިނަ ފައިދާ ވެގެން ދާނެ. އަދި މިކަހަލަ ފޮތަކީ ހަމަ އަޅުގަނޑު ކުރިންވެސް މި ދެންނެވި ފަދައިން މުޅި އުމުރަށް ހަމަ ދެމިގެން ދާނެ. މީހެއްގެ އުމުރަށްވުރެން މި ގިނަ ދުވަހު ފޮތް އަސްލު ދެމިގެން ވުޖޫދުގަ ހުންނާނެ ދެއްތޯ؟ އެހެންވީމަ މީގެ ފައިދާ ހަމަ އެތައް ޖީލުތަކަކަށް ލިބެމުން ދާނެ. ވަރަށް އުފާވެރި ދުވަހެއް، ވަރަށް ގިނަ ބައެއްގެ އިންތިޒާރަކަށް ނިމުމަކަށް އައި ދުވަހެއް. އިނގިރޭސި ދިވެހި ބަސްފޮތް. ހަމަ ގައިމުވެސް ކަންމީގެ އަމަލީ ގޮތުން ކަންމިއަށްވެސް ވަރަށް ބޮޑު ފަސޭހަތަކެއް ވެގެން ދާނެ މި ފޮތުން. ދެން އަދި މި ގިނަ ބައެއްގެ އިންތިޒާރު ކޮށްގެން އައި ދުވަހެކޭ މި ބުނީ. މިހާރު ދިވެހި ބަސް ނޭނގޭތީވެ އެ ސުވާލު ކުރޭ، ދިވެހި ބަހުން ވާހަކަ ދައްކަން ނޭނގޭތީ އެކަމާ ސުވާލު ކުރޭ، އެކަމާ ކަންބޮޑުވޭ. އެހެންވީމަ މި ފޮތުގަ ހަމަ ގައިމުވެސް މި ފޮތް ހުޅުވާލީމަ ވެސް ހަމަ މި ފޮތުގަ ހުރި ބަސްތަކަށް ބަލާލާ، މި ފޮތުގަ ހުރި މި ބަސްތައް މި ތަރުޖަމާކޮށްފަ އަދި މާނަތަކަށް ބަލާލީމަ ވެސް ކަންމެ އިނގޭ އެއްޗަކީ ދެން މި ކަންބޮޑުވުންތަކަށް ބޮޑު ބަދަލެއް އަންނާނެ ކަމަށް. އެހެންވީމަ މި ކަންމެގެ އުއްމީދަކީ ވީހާވެސް ގިނަ މި ފަރާތްތަކުން މި ފޮތް ގަނެގެން މި ފޮތުގެ ބޭނުން ކުރުން. އެހެންވީމަ ކަންމި މިދަނީ މި ފޮތް ހިފައިގެން، ކަންމިގެ އިނގިރޭސި ދިވެހި ބަސްފޮތް ހިފައިގެން.